สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ เห็นอยู่นี่จะเป็นประวัติของเจ๊ปากแดงค่ะ ลาวพัฒนาที่ออกไปวันที่ 5 เนาะค่ะ ของเจ๊ปากแดง 845 ค่ะ สามตัวบน 38 ล่าง เจ๊ปากแดงเข้าไปห้าตัวเดียวค่ะ ห้าบน สองตัวมาหนึ่งตัวค่ะ เลขวิ่งเพิ่น สองตัวหลุดคู่ ไม่เข้าไม่มาเนาะค่ะ ไม่มา กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงหลายๆ เด้อค่ะ ที่แนวทางเพิ่นหลุดไปเนาะค่ะ กราบขอโทษขออภัยแทนเพิ่น วันที่ 2 ต้อนรับปีใหม่เพิ่นเข้าไปอยู่ค่ะ 36 ตรงๆ เน้นเจาะเพิ่นเนาะ สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติของเจ๊ปากแดง ให้ดูสองงวดเนาะค่ะ ให้เบิ่งสองงวด เจ๊ปากแดง แนวทางใหม่เพิ่นให้มาแล้วค่ะพี่น้อง ลาวออกปุ๊บเพิ่นให้มาเลย ทันใจ แต่ว่าเจ๊ตาจะลงทันใจบ่ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง มาไปต่อตามใหม่ค่ะ กับเจ๊ปากแดงวันพุธ 2 ทุ่มครึ่ง ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 1 กับ 9 1 กับ 9 สองตัว 17 14 94 91 ค่ะ เอ้ย 95 ค่ะ เบิ้ล 11 99 สามตัวค่ะ 195 916 917 วิ่งรูดค่ะ เด่นเท่ากัน 1 กับ 9 วงกลมให้ทั้งสองตัว เบิ้ลค่ะ 16 95 สองตัวเพิ่นเน้นให้สองหางเนาะค่ะ สามตัว 195 อ้าว แคปหน้าจอค่ะ เอฟซีเจ๊ปากแดง ไผจะตามต่อเนาะค่ะ ไผจะตามต่อ ชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้จะมีสามเซียนดังค่ะ สามเซียนดัง เจ๊ปากแดง อ.เพชร ล็อกเทียนทะเลค่ะ สามเซียนดัง ถ้าชอบของผู้ใด จะติดตามของผู้ใด แคปหน้าจอไว้ไปพิจารณา กะรอติดตามรับชมรับฟังไปนำกันเนาะค่ะ แคปหน้าจอของเจ๊ปากแดงค่ะ เอฟซี ไผจะตามต่อไปกับเพิ่นเนาะค่ะ แคปหน้าจอ แล้วเจ๊ตาจะได้ไปต่อเป็นของ อ.เพชรเนาะค่ะ ต่อไป อ.เพชรค่ะ วันที่ 5 ที่ผ่านมา ลาวพัฒนา 845 ค่ะ สามตัวบน 38 ล่าง อ.เพชรเข้าไปเนาะค่ะ วิ่งรูดสามตัวเดียวค่ะ ล่าง สองตัวมาหนึ่งตัวเนาะค่ะ วิ่งรูดเพิ่นยังบ่ทันหลุดเนาะค่ะพี่น้อง สองตัวนี่กราบขอโทษขออภัยแทนเพิ่น จับคู่บ่เข้าบ่เดินเนาะ อยู่คนละหม่องค่ะ 45 54 นี่ ขออภัยเอฟซีหลายๆ แทน อ.เพชรเนาะค่ะ สองงวดเจ๊ตาให้เบิ่ง กะวิ่งรูดเพิ่นยังบ่ทันหลุดเนาะค่ะ สองงวดอยู่ เข้าไปแต่แค่วิ่งรูดตัวเดียวเนาะ กราบขอโทษขออภัย กราบขอบบุญขอบคุณ อ.เพชรค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาคือเก่าเนาะ บ่ว่าแนวทางจะเข้าจะหลุดค่ะพี่น้อง เป็นกำลังแรงใจให้กันคือเก่า เจ๊ตาก็เป็นกำลังใจให้ อ.เพชร แล้วก็หลายๆ เซียนผู้เพิ่นให้แนวทางมาเนาะค่ะ บ่ว่าจะหลุดไปจะเข้าก็เป็นกำลังใจให้กันซึ่งกันและกันเหมือนเดิมค่ะ อ.เพชร แนวทางใหม่เพิ่น 4 กับ 2 ค่ะ วิ่งรูด 4 กับ 2 สองตัวค่ะ 46 47 21 20 เบิ้ลค่ะ 44 22 สามตัว 420 247 246 วิ่งรูดเด่นเน้นเท่ากันเนาะค่ะ เด่นเท่ากัน สองตัวเนาะ ติ เด่น 4 กับ 2 วงกลมให้ สายวิ่งสายรูดค่ะพี่น้อง สองงวด อ.เพชรก็ยังบ่ทันหลุดเด้อ วิ่งรูด สายวิ่งสายรูด 46 กับ 20 ค่ะ สองตัวเพิ่นเน้นให้สองหาง สามตัวค่ะ 420 420 เน้นหางเดียว 420 ค่ะ ของ อ.เพชร ไผจะตามต่อก็แคปหน้าจอไว้เนาะค่ะ ชอบก็จัด ขัดก็ผ่านไป FC ใหม่ค่ะ ถ้าเพิ่งผ่านเข้ามาเห็นเนาะพี่น้อง คลิปนี้เนาะ เพิ่งผ่านเข้ามาเห็นคลิปนี้ จะเป็นสามเซียนดังนะคะ เจ๊ปากแดง อ.เพชร หลอกเทียนทะเล ผ่านเข้ามาเห็นมันครั้งแรกอะ ถ้าชอบแนวทางเดียวกันเนาะค่ะ ถ้าชอบในช่องของเจ๊ตาพารวยคลิปนี้ก็กดติดตามไว้ค่ะ กดติดตามไว้แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ กระดิ่งแจ้งเตือน แล้วก็ชอบของเซียนใด แนวทางของเพิ่นก็แคปหน้าจอไว้พิจารณาเนาะพี่น้อง แคปไว้ เอาไปเบิ่งพิจารณาใส่กัน ชอบแนวทางของผู้ใดเนาะ แคปหน้าจอ อ.เพชร เรามาไปต่อค่ะ ไปต่อเป็นของล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล ล็อกเทียนทะเลวันที่ 5 เนาะค่ะ วันที่ 5 สามตัว 845 สามตัวบน 38 ล่าง ล็อกเทียนทะเลเข้าไปวิ่งรูดค่ะ สองตัวมาหนึ่งตัวเนาะ สองตัวหลุดไป เบิ้ลสามตัว ชัดเจน ประวัติล็อกเทียนทะเล เจ๊ตาให้เบิ่งสองงวดเนาะค่ะ มาแต่วิ่งรูด วิ่งรูดยังบ่ทันหลุด สองงวดติด ให้เบิ่งชัดเจนค่ะพี่น้อง FC ผู้เพิ่นเข้ามารับชมรับฟังเนาะ จะได้เห็นว่าอันงวดสองงวดเพิ่นเข้าหรือเพิ่นหลุดไปเนาะค่ะพี่น้อง ให้ความมั่นใจ แล้วก็อันเพิ่นสิติดตาม ให้เพิ่นเห็นเนาะ ชัดเจน หลุดเข้า แนวทางของแต่ละเซียนเนาะค่ะ ล็อกเทียนทะเลลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ วิ่งรูด 7 กับ 5 สองตัวสี่หาง 74 73 51 52 เบิ้ลค่ะ 77 55 สามตัว 751 573 752 วิ่งรูดเด่น 7 ตัวเดียวค่ะ รอง 5 สองตัวเน้น 73 กับ 52 ค่ะ สามตัวเน้นหางเดียว 752 เอา กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แนวทางกะมีเข้ามีหลุดเนาะพี่น้อง ถ้าหลุดไปก็ขอโทษขออภัยคือว่านั่นล่ะ FC ใหม่เนาะค่ะ ที่เพิ่งเข้ามา ชอบของผู้ใดก็แคปจดหน้าจอไว้ของผู้นั้น แคปไว้เนาะค่ะพี่น้อง ถ้าชอบแนวทางเดียวกันเนาะ แนวทางของลาวพัฒนาค่ะ ลาวพัฒนาในช่องของเจ๊ตาพารวย แคปหน้าจอไว้ ถ้าชอบของผู้ใด ไปลุ้นกันใหม่ ไปต่อ ไปต่อวันพุธ วันพุธที่ 7 เนาะค่ะ เป็นวันที่ 7 เฮาก็ลุ้นกันใหม่ FC ใหม่เพิ่งเข้ามาเห็นก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ ถ้าชอบก็อย่าลืมกดติดตามเนาะค่ะ ติดตามไว้ ติดตามไว้ ถ้าชอบ บ่ชอบก็ผ่านไปเนาะค่ะพี่น้อง คลิปนี้ขอให้พี่น้องโชคดีค่ะ ให้โชคดีกันทุกคนกับลาวพัฒนา เป็นคืนวันพุธเนาะค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงเนาะค่ะ อากาศเปลี่ยนแปลงอีกแล้ว เริ่มหนาวขึ้นมาอีกแล้ว ดูแลสุขภาพกันเนาะค่ะพี่น้อง สุขภาพย่อมมาก่อนเสมอ ให้สุขภาพเฮาแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ